잘 잤어? 얼마나 잘 잤어? 하게 잘 잤어? 우리 진우 앞 보고 앉읍시다. 아이쿠 안녕? 난 진우야. 반가워. 골반 풀기. 뒤로 골반 풀기. 그치? 어구 시원해. 아그 시원해. 아우. 오른쪽 고개 힘주기. 어구 잘해. 응. 왜? 너무 잘하는데? 힘들어? 오, 시작한 지 얼마 안 됐어. 시작한 지 얼마 안 됐어요. 기분 풀어요. 호이, 다시 왼쪽. 왼쪽으로 고개 힘을 주세요. 오른쪽으로. 확실히 오른쪽이 진우야. 힘 잘 줘, 진우가. 응. 오른쪽 잘해. 오, 잘해. 진우 정말 잘해. 좀 힘들어. 여기는 숨 몰아줘. 그렇지. 여긴 좀 힘들지? 그렇지. 그렇지. 힘들어질라 그래. 다시 제자리로 돌아와서 괜찮지? 괜찮지? 진우야 괜찮지? 괜찮지? 그러면 다시 오른쪽으로 슝. 재채기가 나. 아이차. 괜찮아? 그 귀여워. 깼어? 으크. 잘 잤어? 푹 잤지? 으크크. 샤워할까? 가자. 가자. 아크 기지개. 아크 기지개. 기분 좋아. 진우 얼굴 닦아요. 진우 요즘 운동 열심히 해서 닦지 않으면 온몸이 땀으로 끈적끈적할 거야. 마지막. 그 손 위에, 우리 손 위에, 발에, 진우 어깨. 다시 해줘. 우리 진우 어깨, 진우 가슴이, 진우 팔이, 진우 손이, 진우 어깨, 진우 배. 어딨어? 정말 마지막입니다. 이거 하고 나서 진짜 물놀이 나가야 돼요.
진우 어깨, 진우 가슴이, 진우 팔이, 진우 가슴이, 진우 어깨, 물이 뚜루루루루루루루루루. 물 어디 갔어? 물 어디 갔어? 아 차가, 아 차가, 아 차가, 아 차가. 어머, 진우 물 잡고 던졌어. 어머, 어머, 그렇지, 그렇지, 그렇지. 물 잡고 그렇게 치는 거야. 어머, 어머, 재밌어. 진우 재밌지? 물장구 재밌지? 그렇지. 맞아, 물이 여기로 갔지. 진우 이제 알았구나. 물이 여기로 갔어. 우리 진우 이제 알았네. 우리 진우 물이 여기로 간 거 이제 알았네. 진우야, 너무 많은 걸 배웠지 지금? 나가자, 진우야. 물이 다 식었다. 이제 너 감기 걸려. 조금 더 있으면. 그렇지. 아니야, 진우야. 괜찮아. 진우는 행복한 아기. 눈물이 없는 우리 아기. 진우가 웃을 수 있는 방법을 친우를 간지럽히.